ஓம் அஸ்மத் குருப்யோ நமஹ. ஓம் அஸ்மத் குருப்யோ நமஹ. ஓம் நம பரம ரிஷிப்யோ நம பரம ரிஷிப்யஹ. ஓம் நம பரம ரிஷிப்யோ நம பரம ரிஷிப்யஹ. ஓம் நம பரம ரிஷிப்யோ நம பரம ரிஷிப்யஹ. ஜெய் ஸ்ரீமன்னாராயண. I am Lalita and I live in Canada. Today, myself and my daughter Dhruti will recite the Prajna Slokas, which are also called the initial slokas at the time of learning. Om Purnamidam Purnamadaha Purnat Purnamudachyate பூர்ணஸ்ய பூர்ணமாதாய பூர்ணமேவாவசிஷ்யதே. ஓம் குருர் பிரம்மா குருர் விஷ்ணு குருர் தேவோ மகேஸ்வர குரு சாக்ஷாத் பரப்ரஹ்மா தஸ்மை ஸ்ரீ குரவே நமஹ. ஜெய் ஸ்ரீமன்னாராயண. ஓம் அஸ்மத் குருப்யோ நமஹ. ஓம் ஓம் ஜெய் ஸ்ரீமன்னாராயண. ஹரே ராம ஹரே ராம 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 ஹரே ஹரே. ஹரே கிருஷ்ண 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 ஹரே ஹரே. கராகிரே வசதே லக்ஷ்மி கரமத்யே சரஸ்வதி கரமூலே து கோவிந்தா பிரபாதே கரதர்ஷனம். ஓம் ஜெய் ஸ்ரீமன்னாராயண. ஜெய் ஸ்ரீமன்னாராயண. நமஸ்தே பிரியதத்தாயை துப்யம் தேவி வசுந்தரே துவம் மாதா சர்வபூதானாம் பாதஸ்பர்சம் சமஸ்வமே. ஜெய் ஸ்ரீமன்னாராயணா. மை நேம் இஸ் பிரபா அண்ட் ஐ லிவ் இன் ஆஸ்திரேலியா. ஐ எம் நவ் கோயிங் டு ரிசைட் தி ஸ்லோகா விச் இஸ் ரிசைட்டட் வைல் டேக்கிங் அ பாத். ஓம் கங்கே ச யம்னே சைவ கோதாவரி சரஸ்வதி நர்மதே சிந்து காவேரி ஜலேஸ்மின் சந்நிதிம் குரு. The literal meaning of this sloka is, I invoke the presence of Ganga, Yamuna, Godavari, Saraswati, Narmada, Sindhu and Kaveri. These rivers are considered as goddesses. I pray to them for considering me for their blessings. Jai Sri Manarayana. Yehi Surya Sahasramsho Tejo Rase Jagatpate Anukampaya Maam Bhaktya Gruhanarkyam Prasidam. Jai Sri Manarayana. Maji Machpuri, na peru Pannagameni. Kausalya Sapraja Rama Purva Sandhya Pravartate உத்திஷ்ட நரசார்தோளா கர்த்தவ்யம் தெய்வ மாஹ்நிகம் உத்திஷ்டோத்திஷ்ட கோவிந்த உத்திஷ்ட கருடத்வஜ உத்திஷ்ட கமலாகாந்த த்ரைலோக்கியம் மங்களம் குரு. கௌசல்யா சுப்ரஜா ராம பூர்வா சஞ்சா பிரவர்த்ததே உத்திஷ்ட நரசார்தோளா கர்த்தவ்யம் தெய்வ மாஹ்நிகம் உத்திஷ்டோத்திஷ்ட கோவிந்த உத்திஷ்ட கருடத்வஜ உத்திஷ்ட கமலாகாந்தா த்ரைலோக்யம் மங்களம் குரு. ஸ்ரீயக்காந்தாய கல்யாண நிதே நிதேர்த்தினாம் ஸ்ரீவெங்கட நிவாசாய ஸ்ரீநிவாசாய மங்களம். மங்களாசாசன பரைமதாச்சாரிய புரோகமை சர்வைச்ச போர்வை ஆச்சாரியை சத்புதாயாஸ்து மங்களம். மங்களம் கௌசலேந்திராய மகனீய குணாத்மனே சக்கரவர்த்தி தனுஜாய சர்வபௌமாய மங்களம். நான் பேர் சந்திராவதி. மா ஊர் சென்னை. சுக்லாம் பரதரம் விஷ்ணும் சசிவர்ணம் சதுர்புஜம் பிரசன்னவதனம் ஜாயே சர்வ விக்னோபசாந்தயே. ஓம் ஜெய் ஸ்ரீமன்னாராயண.
ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे. ఓం అస్మద్గురుభ్యో నమః. జై శ్రీమన్నారాయణ. భగవంతుని యొక్క పాదస్పర్శతో నీరు పవిత్రమవుతుంది. ఈ పవిత్రమైన నీటినే మనం తీర్థం అంటాం. అంతర్గతంగా ఉన్న నాలోని శక్తిని బయటకు తీయుటకు, ప్రశాంతంగా ఉండుటకు, ఎటువంటి అవాంతరాలు దుర్ఘటనలు జరగకుండా ఉండటానికి నేను ఈ తీర్థంను సేవిస్తున్నాను. ఈ తీర్థం నాలోని చెడు ఆలోచనలను తొలగించుగాక, నాలోని పాపరాశిని సమూలంగా నాశనం చేసి నన్ను పవిత్రంగా చేయుగాక, అంతా మంచి జరుగుగాక అని భావిస్తూ ఈ శ్లోకాన్ని పఠించాలి. అకాల మృత్యుహరణం, సర్వవ్యాధి నివారణం, సమస్త పాపహరణం, విష్ణు పాదోదకం పావనం శుభం. మనమందరం సౌకర్యవంతమైన జీవితాన్ని గడపాలని కోరుకుంటాం. మన ఆలోచనలు, చేసే పనులు స్వచ్ఛంగాను పరిపూర్ణంగానూ ఉండాలి. అలా ఉంటేనే కదా మనం, మన తోటివారు ఎటువంటి సమస్యలు లేకుండా ఉండగలం. అంతేకాకుండా మన జీవితాల్లో కేవలం విజయాలనే చూడగలం. అలాంటి జీవితం మనకు కావాలి అంటే మనం పాటించాల్సిన కొన్ని నియమాలు ఉన్నాయి. అవి ఏమిటో తెలుసుకుందాం. మనం తీసుకునే ఆరోగ్యకరమైన ఆహారం, చేసే వ్యాయామాలు, మనల్ని ఆహ్లాదపరిచే వాతావరణం, ఇవి మన జీవితాన్ని ఎంతో ప్రభావితం చేస్తాయి. మనం పరిపూర్ణమైన జీవితాన్ని గడపాలి అంటే మనకు పెద్దలు చెప్పిన ఆహారాన్ని మాత్రమే తీసుకోవాలి. ఒక నియమిత సమయాన్ని మాత్రమే మన ఆహ్లాదానికి, నిద్రకు, వ్యాయామాలకు కేటాయించాలి. అతిగా నిద్రించినా, ఎక్కువసేపు ఆహ్లాదానికి సమయాన్ని కేటాయించినా లేదా వ్యాయామాలు చేసినా, అవి మనల్ని సోమరులుగాను, ప్రతి విషయాన్ని తీవ్రంగా ఆలోచించేటట్లు చేసి మనకు కానీ మన చుట్టూ ఉండే వారికి కానీ సుఖం లేకుండా చేస్తుంది. కానీ మనం చెప్పుకోబోయే ఈ శ్లోకాన్ని పఠించడం వలన మన జ్ఞాపక శక్తి పెరిగి మనం చేసే కార్యక్రమాలను విజయవంతంగా చేసేటట్లు చేస్తుంది. ఆ విధంగా మనం ఆనందంగా ఉండేటట్లు చేస్తుంది. పైన చెప్పిన విషయాలని జ్ఞాపకం చేసుకుంటూ మనం ఈ శ్లోకాన్ని చెప్పుకోవాలి. యుక్తాహార విహారస్య యుక్త చేష్టస్య కర్మసు యుక్త స్వప్న వబోధాస్య యోగోభవతి దుఃఖాహ. ఇక మనం ఆహారం తీసుకోబోయే ముందు పఠించాల్సిన శ్లోకాన్ని చెప్పుకునే ముందు దాని గురించి కొంత చర్చించుకుందాం. మనకు కనిపించని ఒక శక్తి మనం తీసుకునే ఆహారాన్ని కానీ ద్రవ పదార్థాన్ని కానీ జీర్ణం చేస్తుంది. మన దేహంలో అంతర్లీనంగా ఉండే, జీర్ణం చేసే ఈ అగ్నికి పేరు వైశానర. ఆ శక్తి మనల్ని నియంత్రించే వరకు మన దేహం వెచ్చగా ఉంటుంది. ఈ వైశానర అనే శక్తి కనుక లేకుంటే మనం గాలిని కూడా పీల్చుకోలేం, మనలోని మలినాలను బయటకు పంపలేం. కాబట్టి ఆ కనిపించని వైశానర అనే శక్తిని నాకు మంచి జీర్ణశక్తిని ప్రసాదించి జీవించినంతకాలం శక్తివంతునిగా చేయుము అని ఈ చెప్పబడే శ్లోకాన్ని మనం ఆహారం తీసుకునే ముందు పఠించాలి. పరమాత్మ అయిన శ్రీకృష్ణుడే భగవద్గీతలో ఈ శ్లోకాన్ని చెప్పడం జరిగింది. అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహం ఆశ్రితాః ప్రాణాపాన సమాయుక్తాః పచామ్యాన్నం చతుర్విధం. వైశ్వానర అని పిలువబడే ఈ అగ్నిని నేనే. నీవు తీసుకునే భక్ష్యం, భోజ్యం, శోష్యం, లేహ్యం అనే నాలుగు పదార్థాలని జీర్ణం చేసి నీకు వివిధ కార్యక్రమాలని నిర్వర్తించే శక్తిగా మార్చేది నేనే అని సాక్షాత్తు శ్రీకృష్ణ పరమాత్మే అర్జునుకి ఉపదేశించటం జరిగింది. జయ శ్రీమన్నారాయణ. ఆపదమపహర్తారం దాతారం సర్వసంపదాం లోకాభిరామం శ్రీరామం భూయో భూయో నమామ్యహం. జలే రక్షతు వారాహ స్థలే రక్షతు వామనః అటవ్యాం నరసింహశ్చ సర్వతాపాతు కేశవ. రామస్కందం హనుమంతం వైనతేయం మృకోదరం
శయనేయా స్మరే నిత్యం దుస్వప్నం తస్య నశ్యతి. జై శ్రీమన్నారాయణ.